毋通換頭路，毋通閣做前非。我看世間的人常常有的半途換職業，彼款的成功的人較少，大概攏失敗反悔的人較濟。因為家己真久做彼項頭路，做了無啥心得，看別人佇創的事業真好，才去換頭路。因為放捒真濟年有經驗的頭路，去做攏無經驗的代誌，所以會失敗。古早人也有講，繼續未經驗的事業，毋達著保守以前有經驗的事業，反悔從前的過失，不如提防後來無去閣做。這句話真對，家己攏無體驗，到晚年繼續新事業，這必定會失敗。猶共從前的失敗提起來念，不時哭慘也無路用。應該著十分斟酌想，莫閣做著從前的歹，是第一要緊。